వెల్కమ్ టు కాన్షియస్ లివింగ్ అండి. నేను మీ డాక్టర్ హరిణి. మనం ఎంత తినాలో మనకెవరు చెప్తారు? మన కడుపు నిండింది చాలు అన్న సిగ్నల్ ఎవరిస్తారు? అదే మన తేపు ఆర్ బర్ప్. బర్ప్ కథ ఏంటో ఆర్ తేపుల కథ ఏంటో తెలుసుకుందామా? మనము గమనిస్తే మన చుట్టుపక్కల 80% ఆఫ్ ద పాపులేషన్ ఏదో ఒక గ్యాస్ట్రిక్ సమస్యతో బాధపడుతుంటారండి. అది బెల్చింగ్ అవ్వచ్చు, బ్లోటింగ్ అవ్వచ్చు, కడుపు ఉబ్బరంగా ఉన్నట్లు, ఒకలాంటి పుల్ల తేపులు రావటము, లేదా గ్యాస్ట్రైటిస్, అసిడిటీ, ఇంకా కాన్‌స్టిపేషన్. సో, ఇది మనము రెగ్యులర్‌గా చూసేటువంటి కండిషన్స్. ఈ రాంగ్ డైటరీ హ్యాబిట్స్ వల్ల మనం ఎక్కువగా రాంగ్ ఈటింగ్ టైమ్స్ వాటి వల్ల మనము ఈ బర్ప్స్ అనేటివి ఎక్కువగా వస్తూ ఉంటుంది. అలాగే మనం రాంగ్ టైప్ ఆఫ్ ఫుడ్ తీసుకున్నాం అనుకోండి, అంటే ప్రాసెస్డ్ ఫుడ్ కానీ, జంక్ ఫుడ్ కానీ, ఫ్రాగ్మెంటెడ్ ఫుడ్స్ కానివ్వండి, లేదా షుగరీ ఫుడ్స్ ఎక్కువ తీసుకున్నప్పుడు కూడా మనకి ఈ బర్ప్స్ అనేటివి ఎక్కువగా వస్తూ ఉంటుంది. అలాగే ఓవర్ ఈటింగ్ మనకు చాలామంది గమనిస్తూ ఉంటాం. ఏదైనా ఫంక్షన్స్కి వెళ్ళినప్పుడు కానీ, సెలబ్రేషన్స్ వెళ్ళినప్పుడు కానీ, వాళ్ళ బాడీ ఇస్తున్నటువంటి సిగ్నల్స్ని గమనించుకోకుండా ఓవర్ ఇంటెలిజెన్స్ ఉంటుంది. వాళ్ళు ఎక్కువగా తినేస్తూ ఉంటారు. అలాంటి టైంలో కూడా ఈ బర్ప్స్ అనేటివి ఎక్కువగా వస్తూ ఉంటాయి. ఈ బర్ప్స్ అనేటివి మనం ఎక్కువగా స్ట్రెస్లో ఉన్నాం అనుకోండి, స్ట్రెస్లో ఉన్నా కానీ, యాంగ్జైటీలో ఉన్నా కానీ, డిప్రెషన్గా ఉన్నప్పుడు కానీ, యాంగర్గా ఉన్నప్పుడు కానీ, కోపంగా ఉన్నప్పుడు కానీ, మనం ఏదైనా ఫుడ్ తీసుకున్నాం అనుకోండి, ఆ టైంలో అది సరిగా అరగదు. డైజెస్టివ్ జ్యూసెస్ కూడా సరిగా రిలీజ్ కానందువల్ల మనకు మెయిన్గా ఆ తేపులు అనేటివి ఎక్కువగా మనం గమనిస్తూ ఉంటాము. అండ్ మనము ఈ కొన్ని మెడికల్ కండిషన్స్ వల్ల కూడా ఈ తేపులు అనేటివి మనము చూడొచ్చు. హెచ్ పైలోరీ ఇన్ఫెక్షన్స్ అవ్వనివ్వండి, లేదా సిబో అంటాం, అంటే స్మాల్ ఇంటెస్టైనల్ బ్యాక్టీరియల్ ఓవర్ గ్రోత్స్ వల్ల కూడా తేపులు అనేటివి ఎక్కువగా వస్తూ ఉంటుంది. సో ఈ తేపులు మనము ఎలా గమనించుకోవాలి? మనం యూజువల్గా చేసే మిస్టేక్ ఏంటంటే, వాళ్ళు చెప్పిన డైట్, వీళ్ళు చెప్పిన డైట్, కీటో డైట్ అనేసి, పాలియో డైట్ అనేసి, మెడిటరేనియన్ డైట్ అనేసి, ఆర్ రకరకాల డైట్స్ని ఫాలో అవుతుంటాం కదా. అలా కాకుండా మనము మన బాడీ మీద శ్రద్ధగా పెట్టగలిగితే, మన బాడీ ఇచ్చేటువంటి సిగ్నల్సే మనకు ఒక అద్భుతమైనటువంటి కొలబద్దండి. యాక్చువల్లీ యార్డ్ స్టిక్ లాగా తీసుకోవచ్చు మనం. అంటే మనం ఎంత తినాలి, ఎప్పుడు స్టాప్ చేయాలి, ఒక మీల్కి తర్వాత ఎంత గ్యాప్ ఉండాలి అనేది చక్కగా కూడా మనకి తేపులు అనేటివి వివరిస్తాయి. అది ఎలాగంటే, మనకు 4 టైప్స్ ఆఫ్ బర్బ్స్ ఉంటాయండి. ఫస్ట్‌ది తీసుకుంటే బర్ప్ ఆఫ్ కంటెంట్‌మెంట్, అంటే తృప్తి. మనము తిన్న తర్వాత ఏదన్నా ఫుడ్ మన స్టమక్ హాఫ్ ఫిల్ అయిందనుకోండి, అప్పుడు మన స్టమక్ అనేటువంటిది మనకొక సిగ్నల్ పాస్ చేస్తుంది. చాలు, మనకి హాఫ్ స్టమక్ ఫిల్ అయిపోయింది, ఇక తీసుకోనవసరం లేదు అన్నటువంటి. అదే బర్ప్ ఆఫ్ కంటెంట్‌మెంట్. ఆ మిగతా 1/4 ఏమవుతుందంటే, యూజువల్‌గా డైజెస్టివ్ జ్యూసెస్ అనేటివి రిలీజ్ అవుతది. ఆ నెక్స్ట్ 1/4లో ఈ ఫుడ్డు, ఈ డైజెస్టివ్ జ్యూసెస్ 2 కూడా కలిసి ఆ చర్నింగ్ ప్రాసెస్‌కనేది బాగా హెల్ప్ అవుతుందండి. అంటే ఆ స్పేస్ అనేది ఉండాలి. ఇప్పుడు సపోజ్ మనం ఒక మిక్సీ జార్‌లో ఫుల్‌గా వేసామనుకోండి, అది తిరగదు గదా. సో, అదే విధంగా మన స్టమక్‌లో కూడా మనము ఎప్పుడు ఫుల్‌గా తినకూడదు. హాఫ్ తినాలి. 1/4 డైజెస్టివ్ జ్యూసెస్‌కి వదిలేసేయాలి. 1/4 ఆ స్పేస్ వదిలినప్పుడు మనకు డైజెషన్ అనేది బాగా చక్కగా జరుగుతుందనమాట. సో, సపోజ్ మనం ఈ సిగ్నల్‌కి ఇగ్నోర్ చేశామనుకోండి, చేసి ఇంకా కొంచెం ఎక్కువ తిన్నాము, స్టమక్ ఫుల్ అయిపోయింది. అప్పుడు మనకు మళ్ళీ మనకొక సిగ్నల్ పాస్ చేస్తుంది. ఇంకొక బర్ప్ వస్తుంది మనకి. బర్ప్ ఆఫ్ కంప్లీషన్. ఇక చాలు తిన్నది, కంప్లీట్ అయిపోయింది. నీకు స్టమక్ కంప్లీట్‌గా ఫుల్‌గా ఉంది అనేసి ఒక బర్ప్ ఒకటి వస్తుంది మనకి. తేపనేది వస్తుంది. మనం అది ఇగ్నోర్ చేశామనుకోండి, ఇంకొక బర్ప్ వస్తుంది. ఇంకొక తేపొస్తుందనమాట. అది మన బర్ప్ ఆఫ్ అసిడిటీ అంటామనమాట. అంటే ఇప్పుడు నువ్వు తింటానే ఉంటావు. అప్పుడు తిన్నప్పుడు కంప్లీట్‌గా స్టమక్ ఫుల్ అయినప్పుడు మనకు ఆ డైజెస్టివ్ జ్యూసెస్ అనేటివి రిలీజ్ కాదు. అలాగే ఈ స్పేస్ అనేది కూడా ఉండదు. సో, అప్పుడు డైజెషన్ జరగకపోయేసరికి ఒకలాంటి కడుపు ఉబ్బరంగా అనిపించినట్లు, తేపులు ఎక్కువగా వచ్చినట్లు, అలా మనము బ్లోటింగ్‌గా అయిపోయినట్లు ఫీల్ అవుతా ఉంటారు. చాలామంది పేషెంట్స్ కంప్లెయింట్ చేస్తుంటారు గదా ఇది. అలాగే ఆ ఫుడ్ అక్కడే డైజెస్ట్ కాకపోయినందువల్ల అది ఎక్కువ స్పేస్ అక్కడ ఉందనుకోండి, రాట్ అయిపోతుంది. అంటే కుళ్ళిపోతుంది. కుళ్ళిపోయినప్పుడు మనం ఎప్పుడైనా గూడా గ్యాస్ ఫార్మేషన్ అనేది గమనిస్తాము. ఈ గ్యాస్ ఏమవుతుందంటే కొంచెము
మనము మోషన్ పాస్ చేసే దగ్గర నుంచి అంటే ఏనస్ నుంచి బయటికి వచ్చేసిన ఇంకో కొంచెం గ్యాస్ అనేది పైకి వెళ్తుంది అనమాట. పైకి వెళ్ళేసి మన ఫుడ్ పైప్ ఉంటుంది కదా, ఈ ఫుడ్ పైప్లో ఉన్నటువంటి డైజెస్టివ్ జ్యూసెస్తో కలిసేసి అది మన మౌత్ ద్వారా తేపుగా బయటకు వస్తూ ఉంటుంది అనమాట. మనం గమనిస్తాం కొంతమంది భోంచేసిన తర్వాత ఒకలాంటి వాళ్ళ దగ్గరికి గనుక మనం వెళ్ళినప్పుడు వాళ్ళ నుంచి ఒక విపరీతమైన దుర్గంధం, అంటే వాళ్ళ బర్ప్ నుంచి, వాళ్ళ తేపు నుంచి ఒకలాంటి వాసన గమనిస్తాం కదా, అది దట్స్ అ బర్ప్ ఆఫ్ గ్యాస్ట్రైటిస్ ఆర్ అసిడిటీ అని మనం గమనించుకోవాలన్నమాట. ఫోర్త్ బర్ప్కి తీసుకుంటే మనము ఫుడ్ తిన్న తర్వాత మనకి 5 to 6 అవర్స్ తర్వాత మన ఫుడ్ అంతా కూడా స్టమక్ నుంచి స్మాల్ ఇంటెస్టైన్ చిన్న పేగుకి వెళ్తుంది కదా, అప్పుడు ఆ చిన్న పేగు తర్వాత ప్రాసెస్ని కంటిన్యూ చేస్తూ ఉంటుంది. మన స్టమక్ అయిపోతుంది, ఫుడ్ ఏం లేకపోవటం వల్ల మన స్టమక్ అనేది కొంచెం ష్రంక్ అవుతుంది. అలాంటప్పుడు దాని నుంచి ఒక ఒక గ్యాస్ అనేటువంటిది, కొంచెం ఎయిర్ అనేటువంటిది మన ఫుడ్ పైప్ ద్వారా పైకి మన మౌత్ ద్వారా బయటికి మనము దాన్ని రిలీజ్ చేస్తాం. సో దట్ ఈస్ కాల్డ్ బర్ప్ ఆఫ్ హంగర్. ఆకలేస్తున్నట్లు మనకు మన బాడీ ఫోర్త్ టైం సిగ్నల్ ఇస్తుంది, ఇక యువర్ రెడీ ఫర్ యువర్ నెక్స్ట్ మీల్ అన్నట్లు అనమాట. దీనికి కూడా మనము ఇమీడియట్గా తీసుకోని అవసరం లేదు. ఈ బర్ప్ ఆఫ్ హంగర్ తర్వాత కూడా మనం 1 or 2 hours తర్వాత కూడా తీసుకున్నప్పుడు దట్స్ అ రియల్ టైం, దట్స్ అ డిమాండ్ ఫర్ అవర్ బాడీ అనమాట. బాగా ఆకలి అవుతుంది, ఆ ఆకలిలో మనము ఫుడ్ తీసుకోవాలన్నమాట. ఈ విధంగా మనకు బర్ప్ ఆఫ్ కంటెంట్మెంట్ కానివ్వండి, బర్ప్ ఆఫ్ కంప్లీషన్ అవ్వనివ్వండి, బర్ప్ ఆఫ్ అసిడిటీ, బర్ప్ ఆఫ్ హంగర్, ఈ నాలుగిటిని గనక మనం గమనించుకోగలిగితే ఎంత తినాలి, ఎప్పుడు ఆపేసేయాలి, ఎప్పుడు గ్యాస్ ఫామ్ అవుతుంది, మళ్ళీ ఎప్పుడు ఫుడ్ తీసుకోవాలి అనేది మనకు చక్కగా మన బాడీ డిజైన్ చేసింది. ఓన్లీ థింగ్ ఏంటంటే మనము గమనించం, మన బాడీ మీద శ్రద్ధ లేదు, మనము మన సిగ్నల్స్ని మనము ఇగ్నోర్ చేస్తున్నాం అనమాట. సో మనం తేపుల్ని గనక చక్కగా గమనించుకోగలిగితే వి విల్ నాట్ హ్యావ్ ఆల్ దిస్ జిఐ సిమ్టమ్స్. ట్రిగర్స్ ఉన్నాయి కదా, ఏవైతే ఫుడ్ తీసుకోవటం వల్ల మెయిన్గా ఈ తేపులు వస్తాయో వాటికి విరుగుడుగా మనం ఏం చేయాలి, అవి ఎక్కువ రాకుండా ఏ టైప్ ఆఫ్ ఫుడ్స్ మనం ఫ్రీక్వెంట్గా తీసుకుంటుండాలి అనేది కూడా మనము తెలుసుకుందాం. హెల్దీ గట్ ఈజ్ అన్ ఇండికేషన్ ఆఫ్ హెల్దీ బాడీ. ఎక్కువగా మనం హోటల్స్కి వెళ్తున్నాం అనుకోండి, మనం గమనిస్తాం వాళ్ళు భోంచేసిన తర్వాత మనకి ఏం పెడతారు, యాక్చువల్గా ఫెనల్ సీడ్స్ పెడతారు, సోంపు పెడతారు కదా, సోంపు గింజలు. మెయిన్గా సోంపు ఎక్కువగా తీసుకోవడం వల్ల, లేదా జీలకర్ర కానివ్వండి, లేదా టర్మరిక్ పసుపు అవ్వనివ్వండి, లేదా హర్బల్ టీస్ తీసుకున్నా కూడా చాలా వరకు మనం ఈ బర్ప్స్ని కంట్రోల్ చేసుకోవచ్చు. అలాగే లెమన్ హనీ వాటర్ తీసుకున్నా కూడా మనం బాగా కంట్రోల్ చేసుకోవచ్చు. జింజర్ ఎక్కువగా వేసినటువంటి డ్రింక్స్ కానివ్వండి, లేదా హర్బల్ టీస్ అవ్వనివ్వండి, మనం ఎక్కువగా తీసుకోవాలి. కొంతమంది యాపిల్ సిడర్ వెనిగర్ కూడా తీసుకుంటుంటారు, అంటే అది మదర్ ఎర్త్ నుంచి ఆర్గానిక్ వస్తుంది కదా, ఆ యాపిల్ సిడర్ వెనిగర్ని ఒక 2 స్పూన్స్ ఒక హాఫ్ గ్లాస్ ఆఫ్ వాటర్లో తీసుకున్నా కూడా మనకి పుల్ల తేపులు అనేటివి బాగా తగ్గుతాయి. అలాగే మెడికల్ కండిషన్స్ ఏవైతే ఉన్నాయో, మనకు పైలోరీ ఇన్ఫెక్షన్స్ అవ్వనివ్వండి, లేదా సిబో, వీటిని కూడా మనము మెడికల్ సూపర్విజన్తో మనం వాటిని కూడా ట్రీట్మెంట్ అనేటివి తీసుకోవాలి. సో మన డైట్ చాలా ఇంపార్టెంట్, మనం ఎంత తింటున్నాము అనేది ఇంకా ఇంపార్టెంట్. దానికి తోడు చక్కగా ఎక్సర్సైజ్ చేసుకోవటం కూడా మన బాడీకి అంతే ఇంపార్టెంట్. ఎందుకంటే ఎక్సర్సైజ్ ఈజ్ అ కింగ్, డైట్ ఈజ్ ద క్వీన్. Together they make a kingdom. So let us all build that healthy kingdom. Eat healthy, stay healthy. నేను మీ డాక్టర్ హరిణి, సైనింగ్ ఆఫ్.